ตื่นเช้ามา ตั้งแต่เริ่มตื่นขึ้น คิดหาแต่แนวอยากได้เนาะ แนวอยากได้ อยากเอามาเป็นเจ้าของ หาแนวอยู่แนวกิน ทีแรกคิดไปเรื่องเงินเรื่องงานซะก่อน ต่อมาก็ลุกมานึ่งข้าว นึ่งข้าว สิเฮ็ดหยังเนาะ มื้อนั้นมื้อนี้สิเฮ็ดหยัง ผู้มีงานก็คิดใส่งาน ผู้สิเฮ็ดสวนก็คิดใส่สวน ใส่อ้อย ใส่มัน ใส่ยาง ใส่ปุ๋ย ผู้สิปลูกผักก็คิดเตรียมร้านผักหม่องหั้นหม่องนี้ ซื้อในผักเนาะ ความคิดเหล่านี้มีแต่พาเกิดเบิดเด้ แต่เฮาบ่ฮู้ นั่นแหละ การงานของมื้อวานนี้ นั่นล่ะ สัญญาที่มันตกค้างเอาไว้ ผู้ปลูกผักบ่ทันแล้ว ผู้บ่งผักบ่ทันแล้ว ผู้สิใส่ฝุ่นใส่ปุ๋ยผัก นั่นแหละสัญญาของมื้อวาน ถึงเทียบได้นั่นแหละ นั่นแหละเรื่องราวเก่าๆ หรือเป็นสัญญาของอดีตชาติ นี่ยับมาย่นมาให้อีกระดับหนึ่งว่า นั่นแหละ พวกเจ้าเกิดนำของมื้อวานนั่นแหละ สัญญา ความจดจำได้ ความอยากเฮ็ดให้เป็นไป ความคิดนึกปรุงแต่งที่ค้างไว้ แล้วก็ปรุงแต่งต่อไปอีก นึ่งข้าวค้างไว้ บางคนแล่นไปซื้อแนวกินนำตลาดบ้าน นำร้านค้า ย่างสวนกันไปก็ถามกันเนาะ ได้หยังกินมื้อนี้ มื้อก็ปิ้งไก่ มื้อก็ได้ปลาป่น ได้บักแตง ได้บักหุ่ง ได้ผัก โอ้ย ไปซื้อผงชูรส มันมีอยู่แค่นี้บ่ชีวิตคนเนาะ หากินกันไป ไปตายนั่นแหละ บ่ได้ไปไสเด้ หากินไปซ้ำตาย นั่นแหละ ถ้าเฮาบ่ตัดสินใจมาฝึกหัดปฏิบัติธรรม ให้มันพ้นออกจากความอยากได้ อยากดี อยากมี อยากเป็นนี่ มันก็เวียนว่ายตายเกิดอยู่หั่นเด้ แต่ว่ามันเป็นเรื่องยากที่คนที่ฟังแล้วสิเข้าใจเอาง่ายๆ บางคนก็สิเดินทางไปเยี่ยมผู้ป่วย ไปเยี่ยมญาติ ไปเยี่ยมตา ไปเยี่ยมยาย เยี่ยมผู้นั้นผู้นี้ พวกเด็กน้อยเรียนหนังสือก็แต่งตัวไปโรงเรียน พ่อแม่ก็ฮ้ายจ่มด่า ไปอยู่พอส่ำนั้น แต่ละมื้อแต่ละเว็น พวกเตรียมตัวไปตึกแหก็ไป เตรียมตัวไป ชวนหมู่ชวนพวกไว้แล้วตั้งมื้อวาน นั่น จั่งซั้นเด้ ไปสระนั่นหนองนั่นห้วยนั่นเนาะ เฮาเนาะ เตรียมตัวไป พวกแม่ค้าขายของตลาด ก็เตรียมตัวไว้ คิดไว้ตั้งมื้อวาน ตื่นเช้ามาก็ฟ้าวไป อีรุงตุงนังไป เปรียบเทียบแล้วเหมือนการเกิดนี่เด้ ว่าเฮาตายไปแล้วจากมื้อวานเนาะ เป็นสัญญาอารมณ์ที่มันค้างคาเอาไว้ ในความอยากได้อยากดี มันมีแต่ต่อไปข้างหน้าในความคิดคน คือเฮาตายแล้วมื้อวาน นอนตื่นขึ้นมาปุ๊บก็ไปเกิดนี่ เกิดก็ไปเกิดต่อของเก่านั่นแหละ ต่อของเก่าที่ค้างคาไว้มื้อวานนี่ พวกปลูกผักค้างไว้มื้อวานนี่ ตายไปแล้วนอนหลับนั่น ตื่นขึ้นมาปุ๊บก็ไปเกิดต่อของเก่านั่นแหละ ค่ำมับผู้บ่ตาย ผู้บ่ตายในระหว่างกลางวันนั่น ค่ำมับมานอนใหม่เนี่ย เกิดมานอนใหม่ตายใหม่ หลับไปใหม่นั่นแหละตาย ตื่นเช้าปั๊บก็ไปต่อของเก่า โห มันมีส่ำนี้บ่ชีวิตเนาะ พวกสิไปแต่งงานลูกชายลูกสาว พวกสิไปถ่าขอสาวขอนั่นนี่ พวกสิเฮ็ดบ้านเฮ็ดเรือน พวกสิไปสอบทำงาน พวกสิไปสอบอันนั้นอันนี้ พวกเฮ็ดงานห้างสรรพสินค้า แต่งโตตอกบัตร เอาบัตรกูถิ่มไว้ไส พวกทหารตำรวจไปตามหน้าที่ของมื้อวาน เหมือนกันเลย มื้อวานนี่ส่ำชาติที่แล้ว มานอนหลับไปแล้วนั่นส่ำตาย ตื่นขึ้นก็ไปเกิดใหม่ เกิดก็เกิดไปตามอันเก่าที่เฮ็ดค้างคาไว้นั่นแหละเนาะ บางคนก็เดินทางไปทำงาน รถชนตายซ้ำก็มี บางคนก็ย่างขาข้องกันเอง หัวฟาดพื้นตายซ้ำก็มี บางคนก็ถูกยิงตาย บางคนก็ แล้วแต่สิเป็นไป ไปตาย พวกหมอก็แล่นสวนกันอีลุงตุงนังไป พอได้พักได้ผ่อนแหน่จักหน่อยก็มาเว้าพื้นกันซุบๆ ซิบๆ นินทากันไปแต่ละมื้อแต่ละวันเนาะ พวกใดไปดูแลคนป่วย ไปเบิ่งคนป่วยก็จ่มไป บ่นไป สารพัดสารเพ แต่สิโทษนั่นโทษนี่ แล้วไปมันก็โทษพวกอันมีลูกอยู่ทางไกล หรือมีลูกอยู่นำกัน แต่ว่าบ่เคยมาเยี่ยมมาเบิ่งพ่อแม่ป่วยหรือยากป่วย จ่มด่ากันเด้ จ่มความนั่นความนี่ อีนั่นมันบ่รู้จักความอีนี่ บักนั่นบักนี่ มันเชื่อความเมียมันตั๊ว นั่นก็เชื่อความผัวมันตั๊ว เอาสารพัดนะ ลูกมันก็ใหญ่แล้ว หลานก็ยากนำจะเกี่ยวหญ้าให้งัว ว่านี่ โอ้ย มันมีเท่านี้บ่สู มันมีเท่านี้บ่ชีวิตสูนี่เนาะ แม่นบ่ล่ะ พวกเลี้ยงงัว เลี้ยงหมู เลี้ยงไก่ เลี้ยงเป็ด เลี้ยงปลา หาฮำ หากากน้ำตาล ไปให้หมู ไปให้ปลา ไปให้งัว ไปให้ควาย พวกพ่อค้างัวควาย แก่งัวแก่ควายไปขายตามตลาด คุยกันความนั่นความนี่ สารพัดสารเพ ตัวนี้ราคาเท่านั้น ตัวนี้ราคาเท่านี้ แต่ละมื้อแต่ละเว็น ผู้ใดรอดตาย แต่ละมื้อแต่ละเว็นมา นี่รอดตายทางกาย มาเหมือนกับว่าในมื้อนั้น กลับมาฮอดเฮือน กินข้าวก็จ่มด่ากันแหน่ ถืกใจกันแหน่ ได้หยังมากิน ลาบปลาตอง ได้ปิ้งไก่ ได้น่องงัว ขั่วแมงจีนูน อ้าว สารพัดแต่สิว่าไป พากันกินแล้วก็พากันไปนอน เหมือนกับตาย เนาะ นอนหลับนี่คือตาย ตื่นขึ้นมานั่น ไปเกิดใหม่ เกิดใหม่ก็เกิดไปตามของเก่านั่นแหละ ผู้ไปขายงัวก็กลุ่มไปหาขายงัว ซื้องัว ผู้อันเฮ็ดผักค้างคาไว้ก็ไปปลูกผักต่อค้างคาไว้ นั่นน่ะ เกิดชาติใหม่ก็ไปเกิดนำอันเก่า อันที่เจ้าของค้างคาไว้ ผู้กลุ่มลูกเต้าไปโรงเรียน ผู้ยืมเงินเรียนก็จ่มเรื่อง ธ.ก.ส. แหน่ ย.ก.ส. แหน่ บ่มีค่าเทอมนั่นนี่แหน่ ผู้สิไปรับปริญญาก็ไปรับ เฮ็ดไปเฮ็ดมาก็เฮ็ดไปตายนั่นแหละ มันมีส่ำนี้บ่ ชีวิตสูนี่เนาะ คิดไป ยามใดมันสิเซาเกิดเซาตายเดี๋ยวนี้ บ่พากันคิดเบิ่งอันเรื่องของเจ้าของนี่เนาะ นั่นแหละ จั่งว่าเทียบมื้อนี้คือชาตินี้นี่ เอา ผู้ใดมีหยังเฮ็ดก็เฮ็ดไป เฮ็ดไปก็เฮ็ดไปมาจากของเก่าของเมื่อวาน นั่น มาต่อจากมื้อนี้ มื้อนี้ผู้ใดบ่ทันได้ตาย ไปนอนหลับนี่ถือว่าตาย มื้อใหม่มาก็แล่นไปต่อของเก่านั่นแหละ จ่มพวกไปขายของตลาด จ่มด่ากัน เก็บเรื่องราวต่างๆ ในตลาด แย่งชิงหม่องขายของกัน เซ็งราคาเท่านั้นเท่านี้ไป เบียดเบียนกันอีนั่น มึงดูนั่น มันเอาผักมาวาง ล้ำของกูมา คืบหนึ่งเอาโลด ศอกหนึ่งเอาโลด นั่นวางของเกะกะ มันจ่มผิดเถียงด่ากันนำตลาดตะลี่ ตีกันทั้งผัวทั้งเมียก็มี ตีกับผู้อื่นก็มี สารพัด แต่ละมื้อแต่ละเว็นนี่ ตลกวะ กินข้าวเว้าพื้นกัน กินข้าวเว้าพื้น บ่จักเมื่อยจักล้าเนาะ บางคนก็ ปานนี้พวกป่วยเป็นโรคนั้นโรคนี้ อยู่ตามโรงพยาบาล ก็มะเร็ง เร็งตับ เร็งปอด มดลูกเต้านม พวกนั้นก็เป็นหยัง เลือดในสมองตีบ โรคหัวใจ บางคนก็พิการตัดแขนตัดขา เบาหวาน หนักหวาน สารพัด เฮ็ดกันไป เขาเจ้าก็หามกันออกจากโรงพยาบาล รถโรงพยาบาลก็เว้ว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 มาแต่ละมื้อแต่ละเดย์นี่ จักเป็นอีหยัง โอ้ย มันมาหากินซ้ำตายนี่ว่าไผก็ดี เฮ็ดจั่งใดมันตายแล้วมันสิบ่ได้มาเกิดอีกนี่ เคยคิดหาทางจั่งซี้บ่บุ ว่างจากการเงินการงาน ว่างตัณหานั่นแหละ สำหรับผู้เห็นภัยในวัฏสงสาร ผู้เห็นภัยในความคิด ในความคิดอยากได้ อยากดี อยากมี อยากเป็นอันนั้นอันนี้ เห็นภัยของการเกิดต่อไป ก็ยอมมาถึงกับขั้นบวชได้เนี่ย ก็ถือว่าเก่งมาก ถือว่ามีชัยไปครึ่งหนึ่ง เหลือแต่การควบคุมใจ บ่ให้มันคิดไปเรื่องนั้นเรื่องนี้ ส่วนผู้บ่ฮู้จักหยังก็ไป หาอยู่หากินไป ตาย ตายแล้วก็เกิด เกิด เกิดแล้วก็ตาย เหมือนกับนอนตื่นขึ้นนั่นแหละ ตายคือนอนหลับ ตื่นก็ไปเฮ็ดอันเก่า งานเก่าก็ต่อ ตลอด ตายขึ้นมาในมันก็มานอนหลับใหม่นั่นก็ตาย ตื่นก็ไปของเก่านั่นแหละ เฮ็ดไปเฮ็ดมาก็เฮ็ดไปตาย ตายแล้วเกิด เกิดแล้วตาย สองแบบเด้นี่ เทียบชีวิตประจำวันนอนหลับเปรียบเสมือนตาย เทียบชีวิตของอดีตชาติ พวกเฮามาต่อตัณหาเก่าของเจ้าของ ที่มันสัญญาไว้ ค้างคาไว้ ที่มันจดจำไว้ ที่มันปรารถนาไว้ในความสุข เนี่ย เฮ็ดนั่นชาติที่แล้ว นั่น มันบ่ละสัญญาได้ เห็นบ่ ชาตินี้มาต่อ เหมือนกันกับมื้อนี้ ตื่นขึ้นนี่ นี่เกิดแล้วนี่ ตื่นปั๊บ ไป นึ่งข้าวเป่าไฟ บางคนก็ใส่ถ่าน บางคนก็ใส่แก๊ส บางคนก็ใส่ฟืน บางคนก็บ่มีฮอดข้าวกิน สารพัดเนาะ บางคนก็รถฮ้าง อันน้ำมันเกียร์ น้ำมันเบรก ป้ายวงกลมขาด ทะเบียนขาด ประกันขาด สารพัดสารเพเนาะ ชีวิตนี่มันเท่านี้บ่สู พากันคิดอิหยังบ่ ไผก็ดี นั่นแหละ ทำงานตั้งแต่ตื่นขึ้น เหมือนกับเฮาเกิดชาติใหม่แล้ว ทำงานไป มานอนหลับ นั่นคือตาย ตื่นขึ้นอีก ทำงาน มานอนหลับ นั่นคือตาย ต่อของเก่าที่เฮ็ดไว้ค้างคาเมื่อวานนี่เนาะ ชาติที่แล้วก็เหมือนกันเด้ บัดนี้นี่เทียบ บ่ต่างกันเด้ ชาติที่แล้ว แต่สิมันชาติใดแน่ละ บัดนี้ก็มาเกิดใหม่ในแบบนี้แหละ หาความสุขสมหวังใส่ตนเอง คิดว่าสิได้ดังใจนั้นนี่แหละ สิพ้นจากทุกข์ บ่มี บ่ฮู้จัก นั่นแหละจั่งว่า เอาไปพิจารณาเบิ่งคักๆ กูสิมาหาอยู่หากินไปตายนี่บ่เนี่ย กูก็เกิด เกิดแล้วตาย ตายแล้วเกิด แต่เปรียบเทียบเหมือนวันเวลาของซุมื้อนี้ นอนหลับนั่นคือตาย ตื่นขึ้นมาทำงานต่อนั่นคือเกิด เนี่ย ชาติที่แล้วก็เหมือนกัน เฮ็ดของเก่าที่ค้างคาไว้ อันใดที่มันยังฝังไว้อยู่ในหัวจิตหัวใจ มันบ่ละ มันบ่ออก มันบ่ปล่อย มันบ่วาง มันบ่คลาย ก็มาเกิดใหม่เป็นชาตินี้ เนี่ย มันบ่ได้ต่างกันเด้ นั่นแล้ว ผู้หิวเหล้าก็อยากไปกินเหล้า คือพ่อใหญ่ทิดจั่งซี้ ย่างลัดทางไว้แฮ่ๆ ว่าซั่น เลยได้เรื่องขึ้นมา บ่ ว่าซั่น บ่มีแนวอันนั้น เลยได้ขึ้นมานำซ้ำ ไปก่อนจั่งกินก็ได้ดอก แล้วจากนี้ก่อนจั่งไป เป๊กจักหน่อย จะซื้อกินเอง ให้ลูกหลานซื้อให้กิน เฒ่าแล้ว นี่เจ้านี่เลยว่าติด บางคนก็เป็นโรคซะแล้วละลังจั่งซี้ แต่พ่อใหญ่ทิดบ่เป็นโรคหยังเด้ เนาะ เป็นโรคลงแดงซื่อๆ แล้วบางคนก็เป็นมะเร็งนั่น เป็นมะเร็งนี่ อันนั้นอันนี้ โอ้ย สารพัด มันมีข้อนี้บ่เนาะ ชีวิตนี่ หาอยู่หากินไปแล้วก็ตายไป ตายด้วยสาเหตุนั่น ด้วยสาเหตุนี่ ก็เว้ากันไปเด้ พวกถือผีสางนางไม้ ว่าผีเฮ็ดอยู่หั่น ผีเฮ็ดอยู่นี่ ผีดอนปู่ตาเฮ็ดมั่งนะ ผีน้ำตาดน้ำเติด น้ำอันนั้นอันนี้ ผีเจ้าเข้าสิง โอ้ย สารพัดนะ ผีโลภ ผีโกรธ ผีหลงเจ้าของ มาหาจักเทื่อ กันบ่เห็นจักเทื่อ ไปเห็นแต่ผีแนวอื่น ไปโทษว่าผู้อื่นเฮ็ดให้ตาย ไปโทษสิ่งอื่นว่าเฮ็ดให้ป่วยมั่ง โทษสิ่งอื่นให้เฮ็ดให้พลัดพราก เฮ็ดให้กูบ่ได้นั่น กูบ่เป็นนี่มั่ง ไปโทษ โทษ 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 บ่ได้โทษเจ้าของที่เจ้าของกำลังหาหยัง หาหยัง อยากเป็นหยัง อยากได้หยังนะ ถ้าพวกเจ้าบ่ละความอยาก พวกเจ้าก็เวียนว่ายตายเกิดอยู่หั่นแหละ เหมือนกันละกับชาตินี่นะ เอา เฮ็ดงานมาหนักๆ เมื่อยๆ ลองคิดพิจารณาเบิ่งดีๆ เด้อ ตัดสินใจกูไปปฏิบัติธรรม ถ้าว่ากูบ่เลิกหานี่ กูก็เมื่อยอยู่ เพราะฉะนั้นกูก็หาไปกินตายหนึ่งแหละ หากินไปตาย หาตายไปกินนี่แหละ อยู่พอส่ำนี้นะ แหละ นำธรรมะ ความจริงเด้นี่ที่เว้าอยู่นี่ แต่ละมื้อ แต่ละเว็น แต่ละคนนี่ เป็นความจริงของเจ้าของเองเบิด ไผก็ดี บางคนไปพุ้นไปพี้ ถูกงูกัดแน่ บางคนก็หมากัด บางคนก็กัดหมา สารพัด เว้าพื้นกันสารพัดสารเพ โอ้ย มันมีเท่านี้บ่สู ชีวิตการเกิดนี่เนาะ ปานใดสูสิเซา นั่นแหละ ว่าพิจารณาเข้าไปดีๆ ทางออกจากการเวียนว่ายตายเกิด ทางออกจากความอยาก อานาปานสติ มาฝึกมาหัดเอาเองตั๊ว ถ้าเฮาทำงานมาเมื่อยๆ ถ้าเฮาบ่วาง เฮาก็เมื่อยอยู่คือเก่า ถ้าเฮาอยากเซาเวียนว่ายตายเกิด เฮาก็เบิ่งตัณหาและความอยากของเจ้าของ โอ้ย มันแม่นความเพิ่นเด้ ว่ากูยิงผู้ชายกูหนีไปบวช มึงก็น่าถิ่มแม่งบ่สุอันสุอย่างมึงก็ มึงเฮ็ดอยู่พอส่ำนี้บ่ เนาะ ตัวโสะตัวเสะอยู่พอส่ำนี้บ่ นั่นแหละ เอาไปพิจารณาเอา บ่